हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं नष्टप्रायेष्वभद्रेषु नित्यं भागवता सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवते श्लोके हरे कृष्ण। हरे कृष्ण। हरे कृष्ण प्रभुजी। ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికీ కూడా ఇస్తాం. శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈ క్లాస్ లో శ్రీమద్ భాగవతము మొదటి స్కందము 7వ అధ్యాయమైనటువంటి ద్రోణసుతుని దండనము అనేటువంటి అధ్యాయంలో ఈరోజు 27వ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటిది. శ్లోకము శ్రీ భగవానువాచ వేత్తేదం ద్రోణపుత్రస్య బ్రహ్మమస్త్రం ప్రదర్శితం నైవాసౌ వేద సంహారం ప్రాణబాధ ఉపస్థితే. శ్రీ భగవాను ఉవాచ, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు పలికెను, ఓ అర్జున, ఇది ద్రోణతనయుని కార్యముగా నీవు ఎరుగుము. దాని తేజమును ఏ విధంగా ఉపసంహరింపవలనో ఎరుగకున్నను అతడు బ్రహ్మాస్త్రమును ప్రయోగించి ఉన్నాడు. ఆసన్నమైన మృత్యుచే భయపడిన వాడై నిస్సహాయ స్థితిలో అతడు దీనిని వనర్చెను. శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం. బ్రహ్మాస్త్రం అనున్నది అణుశక్తిపై ఆధారపడిన నేటి కాలపు అణ్వస్త్రము వంటిది. అణుశక్తి సమస్తమును దహింపచేయగలిగినట్లు బ్రహ్మాస్త్రము కూడా సమస్తమును నశింపచేయగలదు. అణుశక్తి రీతిగానే బ్రహ్మాస్త్రము కూడా భరింపలేనటువంటి ఉష్ణమును జనింపచేయగలదు. కానీ వేదమేమనగా అణుబాంబు అణ్వాయుధపు స్థూల రూప అస్త్రము కాగా బ్రహ్మాస్త్రము మంత్రములచే తయారయ్యడి సూక్ష్మ రూప అస్త్రము. ఇది ఒకానొక విజ్ఞాన శాస్త్రము. భరత వర్షమునందు పూర్వము ఆ శాస్త్రము వాడుకలో నుండేది. మంత్రోచ్చరణమును కూడినటువంటి అట్టి సూక్ష్మ శాస్త్రము కూడా భౌతికమే అయినను నేటి కాలపు విజ్ఞాన శాస్త్రవేత్తలు ఇంకనూ దానిని ఎరుగవలసి ఉన్నది. అటువంటి సూక్ష్మమైన భౌతిక విజ్ఞాన శాస్త్రము ఆధ్యాత్మికము కాకున్నను అతి సూక్ష్మమైన ఆధ్యాత్మిక విధానంతో ప్రత్యక్ష సంబంధము కలిగి ఉన్నట్టిది. అనగా మంత్రోచ్చారకుడు అస్త్రము ఏ విధంగా ప్రయోగింపవలనో మరియు ఏ విధంగా ఉపసంహరింపవలనో ఎరిగి ఉండును. అది ఏ పూర్ణమైనటువంటి జ్ఞానము.
ఈ శాస్త్రమును ఉపయోగించుకొని ద్రోణాచార్యుని తనయుడు మాత్రము ఉపసంహారము నెరగకుండెను. ఆసన్నమైన మృత్యువుచే భీతి చెందిన వాడై అతడు దానిని ప్రయోగించను. ఆ విధంగా అతని చర్య అసమంజసము, అధర్మయుతము అయ్యున్నది. బ్రాహ్మణ తనయునిగా అతనికి ఆ పాప కార్యములు మాత్రము తగినటువంటివి కావు. అటువంటి ధర్మ నిర్లక్ష్యమునకు అతడు భగవానుని చేతనే స్వయంగా శిక్షార్హుడై ఉన్నాడు. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ పూర్వపు శ్లోకాలలో అర్జునుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారితో తనను ఆవరిస్తూ ఉన్నటువంటి ఆ విపత్కరమైనటువంటి పరిస్థితులను గమనించి మరి ఆ విషయమును దేవదేవుడైనటువంటి తన రథసారథిగా ఉన్నటువంటి శ్రీకృష్ణ భగవానుల వారిని ఆయన ఏమిటిది, మరి ఎలా ఇది సంభవిస్తుంది అనేటువంటి విషయాన్ని ఆయన అడిగినటువంటి విషయాన్ని మనం చూసాం. సో ఆ విధంగా అర్జునుడు మరి ఇక్కడ కలిగినటువంటి ఆ కలతకు కారణం, అర్జునుడు చాలా స్పష్టంగా, ఓ కృష్ణ ఇది ఏమిటి నాకు తెలియదు, నీవు తెలియచెయ్యి అని అడిగాడు. కానీ ఈరోజు ఈ శ్లోకంలో దేవదేవుడైనటువంటి కృష్ణ భగవానులు వారు చెప్తూ ఉన్నట్లుగా మరి అశ్వత్థామ ప్రయోగించినటువంటి ఆ బ్రహ్మాస్త్ర కారణంగానే తను చుట్టుముడుతూ ఉన్నటువంటి ప్రచండ వేగంతో వస్తూ ఉన్నటువంటి ఆ విపత్కరమైనటువంటి పరిస్థితులు గురించి చెప్తూ ఉన్నారు. అందుకే ఇక్కడ ఈరోజు ఈ శ్లోకంలో శ్రీ భగవానువాచ వేత్తేదం ద్రోణపుత్రస్య బ్రహ్మాస్త్రం ప్రదర్శితం. సో శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, వేత్త ఇదం ద్రోణపుత్రస్య, ఓ అర్జున ఇది నీవు తెలుసుకో, ఇది ద్రోణపుత్రుడైనటువంటి అశ్వత్థామకు సంబంధించినటువంటి బ్రహ్మాస్త్ర ప్రదర్శితం. అది ఆయన ఉపయోగించినటువంటి బ్రహ్మాస్త్రం వలన కలిగినటువంటి ఇది. అయితే ఇంకా చెప్తున్నారు, నైవాసౌ వేద సంహారం నయేవ అసౌ వేద. ఇక్కడ చెప్తున్నటువంటి అతనికి ఉపసంహరించుకోవడం తెలియదు, కానీ చెప్తున్నాడు ప్రాణబాధ ఉపాస్థితే. సో ప్రాణాలకు ప్రమాదం, నీవు వెంబడిస్తూ ఉన్నావు, తాను తప్పు చేశాడు అని తెలుసు. సో కనుక ఈ సమయంలో మరి అతనికి ప్రాణానికి ముప్పు ఉంది అనేటువంటి ఉద్దేశంతో
తనకు ఉపసంహరించుకోవడం తెలియకపోయినప్పటికీ కూడా తన ప్రాణాలకు ప్రమాదం ఏర్పడినప్పుడు ఆ అశ్వత్థామ ఈ బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే అర్జునుడు అడిగాడు, ఓ దేవదేవ, అన్ని వైపుల నుండి భయంకరమైన తేజస్సు వస్తుంది, అది ఏమిటో నాకు తెలియదు అంటే ఇప్పుడు శ్రీకృష్ణ భగవానుల వారి సమాధానం చెప్తూ ఉన్నారు. ఓ అర్జున, ఆ భయంకరమైనటువంటి తేజస్సు సాధారణమైనటువంటి అగ్ని కాదు, అది ఒక దివ్యాస్త్రము. ఎందుకంటే అశ్వత్థామ అర్జును నుండి తప్పించుకోలేనని తెలుసుకొని చివరికి బ్రహ్మాస్త్రాన్ని ఆశ్రయించాడు. కాకపోతే అశ్వత్థామకు బ్రహ్మాస్త్రాన్ని ప్రయోగించడం తెలుసు, కానీ దానిని ఉపసంహరించుకోవడం తెలియదు. మరి ఇక్కడ సాధారణంగా ఒక శక్తిని వినియోగించుకోవడంతో పాటు దానిని నియంత్రణ కలిగవడం అనేది సరి అయినటువంటి జ్ఞానము అని చెప్తూ ఉంటుంటారు. సో జ్ఞానము, నియంత్రణ, ధర్మం అవన్నీ కలిగితేనే సంపూర్ణమైనటువంటి ఇది వస్తుంది. కానీ ఈ ప్రాణబాధ స్థితిలో అశ్వత్థామ దానిని ఉపయోగించాడు. సో ఇక్కడ ముఖ్యంగా అర్జునుడికి అశ్వత్థామకు ఉన్నటువంటి చాలా స్పష్టమైనటువంటి తేడా తెలుస్తూ ఉంటుంది. సో అర్జునుడికి ప్రమాదం పొంచి ఉన్నప్పుడు ఆయన ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని ఆశ్రయించాడు. కృష్ణ, ఇది నాకు తెలియదు, నన్ను కాపాడు అన్నట్లుగా మరి ఆయనకి శరణాగతి అయ్యాడు. కానీ అశ్వత్థామ ఆపద వచ్చినప్పుడు నా ప్రాణాలను ఎలా కాపాడుకోవాలి అనేటువంటి ఆలోచిస్తూ బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. ఒకరు భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు, మరొకరు తన శక్తిని ఆశ్రయించినటువంటి. సో ఇదే ఒక భక్తుడికి మరియు భౌతిక బంధనాలలో ఉండేటువంటి, భౌతిక విధానాలలో ఉన్నటువంటి, అంటే ఆధ్యాత్మిక చైతన్యానికి భౌతిక చైతన్యానికి మధ్య ఉండేటువంటి ముఖ్యమైనటువంటి తేడా అని చెప్తూ ఉంటుంటారు. సో కనుక ఎప్పుడైతే అర్జునుడు కృష్ణ భగవానుల వారిని ఆశ్రయించాడో ఆయన ఈ విషయాన్ని, పరిస్థితిని వివరిస్తూ ఉన్నాడు. సో కాబట్టి ఇక్కడ కృష్ణుడు పరిస్థితిని తెలియచేశాడు, అలాగే పరిష్కారం కూడా చూపిస్తాడు. తదుపరి అర్జునుడు దానిని ఆచరిస్తాడు. సో ముఖ్యంగా మనకి ఆ శక్తులను పొందడం కంటే ఆ శక్తిని నియంత్రణ గొప్పది అనేటువంటిది అశ్వత్థామ, అంటే తదుపరి శ్లోకాల ద్వారా మనకి అశ్వత్థామ ఈ సంఘటన ద్వారా తెలుసుకోబోయేటువంటి అంశం. అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఈ అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రము ఈ నేటి అణుశక్తికి అణ్వస్త్రాలను సంబంధించిన దాగానే ఉంటుంది. ఇప్పుడు ఉన్నటువంటి ఉపయోగించేటువంటి అణువస్త్రాల మాదిరిగానే ఆ అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రం కూడా మరి భరింపలేనటువంటి ఉష్ణమును జనింపచేయగలదు. కానీ భేదం ఏమిటంటే ఈ అణుబాంబులకు బ్రహ్మాస్త్రానికి మధ్య ఉండేటువంటి భేదము చెప్తూ ఉన్నటువంటిది ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. అణుబాంబులు అణ్వాయుధపు స్థూల రూప అస్త్రాలు కాగా బ్రహ్మాస్త్రము మంత్రాల చేత తయారయ్యేటువంటి సూక్ష్మ రూప అస్త్రము. అది స్థూల అస్త్రం కాగా అణుబాంబులు, ఇది సూక్ష్మ రూప అస్త్రం. సో ఈ మంత్రాల ద్వారా తయారయ్యేటువంటి సూక్ష్మ రూప అస్త్రాలకు కూడా ఒక శాస్త్రం ఉంది, విజ్ఞాన శాస్త్రం. ఎందుకంటే భరతవర్షమునందు పూర్వము ఈ శాస్త్రము వాడుకలో ఉండేటువంటిది అని చెప్తుంటాం. యాక్చువల్గా ఈ భూమండలం అంతా కూడా ఇప్పుడున్నటువంటి వివిధ దేశాలు, మనం భారతదేశం భరతవర్షం అని మొత్తం
ఈ భూమండలం అంతా కూడా భరతవర్షగా పిలువబడేది అని చెప్తారు. భరతవర్ష అంటే ఈ భూమండలం అంతా కూడా. ఆ తదుపరిది భాగాలుగా విడిపోయి అమెరికా, ఇవి అన్ని వివిధ రకాల యూరోప్ ఇవన్నీ కూడా తయారైనటువంటి. కానీ అంతకు ముందు భరతవర్షంగా ఒకటిగానే ఉండేవి భూమండలం అంతా కూడా. అందుకే భూమండలంపై ఉన్నటువంటి భూభారాన్ని తగ్గించడానికి భగవంతుడు వచ్చినప్పుడు భూమండలంపై ఉన్నటువంటి అందరూ కూడా కురుక్షేత్రంలో జమకూడి యుద్ధాన్ని చేసినటువంటి వారు. ఈ భూమండలంలో ప్రపంచవ్యాప్తంగా ఉన్నటువంటి రాజులందరూ కూడా కురుక్షేత్ర అక్కడికి వచ్చి కొందరు కౌరవుల పక్షాన, కొందరు పాండవుల పక్షాన యుద్ధం చేసి అందరూ కూడా యుద్ధంలో పోయినటువంటి వారు. సో ఈ భూమండలం పైన పూర్వము సూక్ష్మ అస్త్రాలను వాడేవారు. అయితే అది ఎలా ఏమిటి అనేటువంటి ఈ సూక్ష్మ శాస్త్రాన్ని అది కూడా వాస్తవానికి మంత్ర ఉచ్చారణ ద్వారా ఉపయోగించబడేటువంటి అస్త్రాలు అవన్నీ కూడా భౌతికమే అయినప్పటికీ కూడా నేటి కాలంలో ఎంతో పురోభివృద్ధి చెందాము అని చెప్పుకునేటువంటి విజ్ఞాన శాస్త్రవేత్తలు ఆ విషయాలను ఇంకా తెలుసుకోవలసి ఉన్నది అని చెప్తూ ఉంటుంటారు. కురుక్షేత్ర రణరంగంలో ఉపయోగించబడినటువంటి ఆ అస్త్రాల యొక్క శక్తి ఇప్పటికీ కూడా వాళ్ళు ఎవరు కూడా తెలుసుకోలేనటువంటి. అంటే మంత్రోచ్చారకుడు అస్త్రమును ఏ విధంగా ప్రయోగింపవలెనో మరియు ఏ విధంగా ఉపసంహరించవలెనో ఎరిగి ఉంటాడు. నేటి ఈ అణ్వాయుధాల ఉపయోగంలో దాన్ని వేయడం మాత్రమే తెలుసు, దాన్ని ఎలా నియంత్రించాలో తెలియలేనటువంటి పరిస్థితులలో ఉన్నట్టు. అందుకే ఏం చేస్తారు, అప్పుడప్పుడు ఏదైనా రాకెట్లు కానీ ఏవైనా వాటి కక్ష నుంచి కానీ ఏదైనా విపత్కరమైన పరిస్థితి వస్తే దాని దేశంపై సముద్రాల్లో పడేయడము ఏదో చేస్తారు తప్ప దాన్ని ఎలా నియంత్రించాలి అనేటువంటి ఉత్పత్తి చేయడము మాత్రమే తెలుస్తుంది తప్ప నియంత్రణ లేదు. సో దాన్ని నియంత్రించగలిగినప్పుడే సరైనటువంటి విజ్ఞానము ఉన్నట్లుగా చెప్తూ ఉన్నాం. సో దేన్నైనా మనం తయారు చేయగలిగినప్పుడు దాన్ని మరలా నియంత్రించగలిగినప్పుడే అది పరిపూర్ణమైనటువంటి జ్ఞానం అవుతుంది అని చెప్తుంది. కానీ ఇక్కడ ద్రోణాచార్యుడి యొక్క తనయుడైనటువంటి అశ్వత్థామకు దానిని ఉపయోగించడం మాత్రమే తెలుసు, దానిని నియంత్రించుకోవడము, దాన్ని ఉపసంహరించుకోవడం తెలియనటువంటి వాడు. అలా నియంత్రణ తెలియనటువంటి వాడు అస్త్రాలను ఉపయోగించకూడదు వాస్తవానికి. కానీ భౌతిక భావనలతో ఉన్నటువంటి అతడు ఆసన్నమైనటువంటి మృత్యువు చేత కలత నొందినవాడై, భీతి చెందినవాడై, విచక్షణను కోల్పోయి దానిని బ్రహ్మాస్త్రాన్ని అతడు ప్రయోగించినట్లుగా తెలుస్తూ ఉన్నట్టు. అశ్వత్థామకు బ్రహ్మాస్త్రాన్ని ప్రయోగించే శక్తి ఉంది, కానీ దానిని ఉపసంహరించుకునేటువంటి జ్ఞానం లేదు. శక్తి ఉంది కానీ దానిని తిరిగి ఉపసంహరించుకోవాలంటే జ్ఞానం కావాలి, అది లేదు. సో కనుకనే సరైనటువంటి జ్ఞానం లేకుండా ఉపయోగించేటువంటిది భూమండలానికి కానీ ప్రపంచానికి ప్రమాదకరంగా మారుతుంది. సో కనుకనే అశ్వత్థామ ఉపయోగించినటువంటి ఆ బ్రహ్మాస్త్రము ప్రమాదకరంగా మారింది. అయితే మనకు ఈ సందర్భంగా ఆచార్యులు చెప్తూ ఉంటారు, మన దగ్గర ఉన్నటువంటి మాటలకు శక్తి ఉంటుంది, ధనానికి శక్తి ఉంటుంది, పదవికి శక్తి ఉంటుంది, జ్ఞానానికి ఇప్పుడు ఉపయోగించే భౌతిక సాంకేతికాలన్నిటికీ కూడా ఉంటుంది. కానీ వాటన్నిటినీ, మన మాటలను కానీ, మన ధనాన్ని కానీ, మన పదవులను కానీ, మనలో ఉన్నటువంటి మనం పొందినటువంటి ఈ జ్ఞానాన్ని కానీ భగవత్ సేవలో ధర్మబద్ధంగా ఉపయోగించకపోతే అవి ఇతరులకు ప్రమాదకరంగా అయ్యేటువంటి అవకాశం ఉంటుంది అని చెప్తాం. సో అర్జునుడు తన వద్ద చాలా ఉన్నప్పటికీ కూడా అతడు ధర్మబద్ధంగా
ఏమిటో ఇది నాకు తెలియజేయి కృష్ణ అంటూ కృష్ణుడి అడిగినటువంటి. ఎందుకంటే ఆ భయంకరమైనటువంటి తేజస్సు అన్ని వైపుల నుండి వస్తూ ఉంటే అర్జునుడు అడిగితే దానికి ఈ శ్లోకంలో ఇది ద్రోణపుత్రుడు ఉపయోగించినటువంటి బ్రహ్మాస్త్రము. ఇంకా ప్రమాదకరమైనటువంటి పరిస్థితి ఏమిటంటే అర్జున, ఆ అశ్వత్థామకు దానిని ఎలా నియంత్రించుకోవాలో తెలియదు అంటూ చెప్పినటువంటి. హరే కృష్ణ.